హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు వీడియోలో మీకు నేను ఎల్జీ వాషింగ్ మిషన్లో ఓన్లీ వాష్ ప్రోగ్రామ్ ఎలా సెలెక్ట్ చేసుకోవాలని చూపిస్తాను. ఇది మీకు ఎప్పుడు ఉపయోగపడుతుంది అంటే ఓన్లీ ఉతకడానికి కోసమే ఉపయోగపడుతుంది. బట్టలు అనేవి జాడించదు, ఆరబెట్టదు. చూడండి, ముందుగా పవర్ ఆన్ చేయండి. పవర్ ఆన్ చేసిన తర్వాత చూడండి, ఇక్కడ మీకు కనిపిస్తుంది కదా, వాష్ బటన్ ప్రెస్ చేయండి. ప్రెస్ చేస్తే మనకి ఇక్కడ ఒక్కొక్క వాషింగ్ మిషన్కి టైమింగ్ అనేది ఉంటుంది, ఒక్కొక్క వాషింగ్ మిషన్కి టైమింగ్ ఉండదు. మనకి ఎంత టైం కావాలో అంత టైం అనేది సెలెక్ట్ చేసుకోవచ్చు. 3, 6, 9, 12 ఇలా మనకి 25 నిమిషాల వరకు ఉంటుంది. మనకి ఎంత టైం కావాలితే అంత టైం అనేది సెలెక్ట్ చేసుకొని చూడండి, టైమింగ్ అనేది మనకి ఎంత కావాలితే అంత సెలెక్ట్ చేసుకొని స్టార్ట్ చేసుకోవచ్చు. ఈ విధంగా చేస్తే మీకు ఓన్లీ వాష్ ప్రోగ్రామ్ అనేది సెలెక్ట్ అవుతుంది. టోటల్ వాష్ సైకిల్ కాకుండా ఓన్లీ వాష్ ప్రోగ్రామ్ సెలెక్ట్ అవుతుంది.